여러분, 현관에 이것 하나 두면 재물운이 폭발한다면 믿으시겠습니까? 끝까지 시청하시고 구독과 화면을 빠르게 2번 터치하시면 대운이 찾아옵니다. 풍수에서는 현관을 집안의 기운이 드나드는 입구로 보며 이곳의 에너지를 조화롭게 하면 재물운이 상승한다고 합니다. 현관에 이 물건을 두면 재물운을 비롯한 좋은 기운과 더불어 사람을 치유하는 역할을 한다고 합니다. 작은 변화로 큰 행운을 맞이할 수 있습니다. 현관에 두면 재물운이 폭발하는 물건은 바로 넓고 둥근 잎을 가진 큰 관엽식물입니다.